مدینہ لوٹ کر میں نہ جاؤں گا خالی، ان نواسوں کا صدقہ عطا ہو، در پہ آیا ہوں بن کر سوالی۔ صلوٰۃ یا رسول اللہ۔ আল্লাহ বেগ্গুনরে কবুল গরুক, আমিন হন। আমার হউয়ার আমল কবরর মাঝে জারি থাকে হইলাম দে, এক্কান কি হইলাম দে, সদকায়ে জারিয়া। 2 নম্বর কি হইলাম দে, ওই এলম, যে এলমর দ্বারা মানুষ কি অর? উপকৃত অর, অ প্রকার, দুই প্রকার। 3 নম্বর অইলদে, আও ওয়ালাদিন সালিহিন, অথবা এন উগ্গুয়া নেককার ফোয়া, কি ফোয়া? ওয়ালাদে সালেহ, এন উগ্গুয়া নেককার ফোয়া, যে নেককার ফোয়া মারা গিয়ে দে ইবা দুনিয়াত রাই গিয়ে, দুনিয়াত রাই গিয়ে দে ফোয়া ইবা কি গরে জানন না? ফোয়া রাইক্কে দে ইবা বদকার ন, ইবা কি ন? বদকার ন, হারাফ ফোয়া ন, নেককার ফোয়া। যে মা বাফে নেককার ফুতি দুনিয়াত রাই গিয়ে, আঁর নবী হদ্দে তিন্না জিনিসর সওয়াব উম্মত মারা গেলে ইবার কবরত জারি থাই। 1 নম্বর সদকায়ে জারিয়া, 2 নম্বর অইলদে কি হইলাম? যে এলমর দ্বারা উপকৃত অর, এন্দিক্কা এলমর সওয়াব। 3 নম্বর অইলদে ওই নেককার ফোয়া, যে নেককার ফোয়া মা বাফ কবরত যনর ফরও, ইয়াদউ লাহু, ওয়া ফি রিওয়ায়াতিন উখরা ইয়াস্তাগফির লাহু বা'দা মাউতিহি। মানুষ ইবা মারা যনর ফরে যে ফোয়ায়ে মা বাফল্লাই, দাদা দাদিল্লাই, নানা নানিল্লাই দুনিয়াত থাকি দোয়া গরের। সুবহানাল্লাহ। কি গরের দে? দোয়া গরের। তইলে বুঝা যার দে দোয়ার দ্বারা মাইনষর গুনাহ কি অয়? দোয়ার দ্বারা কি অয়? কবরর মাঝে মানুষ শান্তি পায়। কিয়া দোয়া গরন না ন এবাদত? নামাজ ফরি যে আঁরা মা বাফল্লা গুনাহ মাফ চাই, ও আজিয়া রোজা রাক্কি দে ইনর সওয়াব আঁর মা বাফর কবরত ফোঁছাই দিবো। এন হইত্তারি আত্তুরে দোয়া গরি দে ইয়ানো এবাদত। এই এবাদত ইয়ানর সওয়াব মৃত ব্যক্তির কবরত ফাটা যা নে ন যা? তনে দোয়ার মাঝে কেন হঅ? আল্লাহ, আঁর মা বাফর গুনাহ মাফ গরো, দাদা দাদির গুনাহ মাফ গরো, হঅ না ন হঅ? ভাই বন্ধু, যে মানুষ আল্লাহর দরবারত দোয়া গরে, আল্লাহ বেশি খুশি অয়, কিয়া জানো না? قال رسول الله, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من لم يسأل الله يغضب عليه। দয়াল বান্দার নবী এরশাদ ফরমার, হনো উগ্গুয়া মানুষ আল্লাহত্তুন বলে হনো কিছু ন খুঁজিলে, কি ন গইল্লে? আল্লাহত্তুন ন চাইলে, আল্লাহর হাছে দোয়া ন গরিলে, ফরিয়াদ ন গরিলে, আঁর খোদা বলে ইতার উঅর গুস্সা অই যায়। কি অই যায় গই দে? ইয়া তারা দোয়া গইল্লে হতো নারাজ অই যায় গই, মানা গরে। জানাজার ফরে দোয়া গইল্লে কি গরে? মানা গরে তো না? অথচ আঁর রসুল হাদিসত হদ্দে, من لم يسأل الله, যে আল্লাহত্তুন ন চায়, আল্লাহর হাছে দোয়া ন গরে, ফরিয়াদ ন গরে, আল্লাহ ইতার উঅর কি অই যায় গই? নারাজ অই যায় গই। তারা তো জানাজার ফরে দোয়া গরি দে হিসাবে তো আল্লাহরে রাজি গরি দে না। কি না? ইয়া হদুনে আঁরারে মানা গরে তো ন গরিবল্লা হিসাবে তো আল্লাহ কি গরি ফেলার? খোদা আঁরারে নারাজ গরি ফেলাইবল্লা চার দে না? খোদা আঁরারে নারাজ অইবল্লা ফথ খুলি দের দে না? অনরা যাইতে রাজি আছন না? আঁরা ইবার ন যাইও বাঁচি। আঁরা আছি দে যে দোয়া গইল্লে খোদা কি অয়? আল্লাহত্তুন দোয়া গরন মানে মাগন এরি, খুঁজন এরি। মানে চাওন এরি, খুঁজন। এনে দোয়া মানে পুকারা, ডাকন। তো খোদারে ডাকে দে কিল্লাই? ফুয়ায়ে মারে ডাকে দে কিল্লাই? ফুয়া, ফুয়া, দুধল্লা মারে দুধ দঅ। হ্যাঁ। বাফরে ডাকে বিভিন্ন সমস্যার লাই। আঁরা খোদারে ডাকি দে কিল্লাই? খোদাত্তুন লইবার লাই। তই হদ্দে কুলর ফুয়ায়ও দুধ ন খুঁজিলে কি ন দে মায়ে? দুধ ন দে। কুলর ফুয়া দুধ ন খুঁজিলে দুধ ন দে। তে আঁরা খোদাত্তুন ন খুঁজিলে খোদাত্তুন গরি এনে কি অইয়ে দে না? দিয়া ফরদে ডাকি ডাকি এনে। কি হন না? আঁর নবী হদ্দে, "من لم يسأل الله يغضب عليه।" যে আল্লাহত্তুন ন খুঁজে, দোয়া ন গরে, আল্লাহ ইতার উঅর কি অই যাগই? নারাজ অই যাগই। সুতরাং আঁরা খোদারে সর্ব অবস্থায় রাজি রাইকতে রাজি আছন না? বউত জনে হয়, হয়তো জানাজার ফর আঁরা দোয়া ন গইত্তো হইলে কিল্লাই জানো না? জানাজার ভিতরে দোয়া আছে দে তইলে, কি না মাতে কা? কি আছে দে? জানাজার ভিতরে বলে কি আছে? দোয়া আছে। তো হয়তো হইলে হয়তো اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا আছে না নাই? হয়তো দোয়ার ভিতরে হইলে জানো না, জানাজার ফর আবার কি দোয়া? দোয়া তার ভিতরে আছে। আঁরা হইদ্দে জানাজার ভিতরে দোয়া আছে, তো দোয়ার ফরে দোয়া গইল্লে গুনাহ অইয়ে না? কি না মাতে কা? আচ্ছা, ভাত খাইবার সত ফানি খা নে ন খা? কি না মাতে কা? ভাত বালা বাইজি না ফানি দিবো। ফানি তুরা তুরা খাই। আবার ভাত খার দে ফানি ন দে। পিয়াজ গুঁড়া দিয়ে ফানি তো। মরিচ দিয়ে দে, এই দিন হইলে ফানি ন না? ভাতে তাতে ফানি টানি এক পেট খাই। তিনটে ফানি। ভাত খাওয়ানোর পরে ফানি বইছে, কত ফানি না খাই। ফানি ভাতর ভিতর খাই না। গটগটাই যারে ফানি দিলাম। এই ভাতর ভিতর আছে, তরকারি রান্ধি দিয়ে রোজ ফুল আছে, এটা খালি। ওই তো ফানি আর ভিতর আছে, তো ভাত খাই, ফানি মুখো না খাইস। রুল আইবো ফানলা না বুবুরে মারি, এন্ডিকে ফুর্তি দিলে, চলে বুঝা যাদ্দে, ভাতর ভিতর ভাত খাইয়ন দে, তরকারি খাইয়ন দে, আর ঝুল বেন তা আইলো। এরপরে যে আবার যাইয়েরে তিন গেলাস ফানি খাইলে গুনাহ অইয়ে না? এখানে না মাতে কা। ভাতর ভিতরে ফানি আছে বলি ইনো খাইলাম। তার কারণ তো এন ন দে, ভাতর ভিতরে ফানি আছে, তরকারির ভিতরে ঝুল আছে, খাইয়ো, ভাত খাওয়ানোর পর আর ফানি খাওয়া ন ফরিবো। এন অইন্যে আর গুনাহ অইন্যে আর ইয়ার পরে খাইলে কোনো অসুবিধা? তো ইয়ো জানাজার ভিতরে দোয়া তা আইলো, জানাজার পরে আবার দোয়া গইল্লে গুনাহ কিল্লাই অইতো হ? তো যারা এন কইলো, জানাজার পরে আবার দোয়া গরো না, দোয়া তো একবার অই গিয়ে, আবার কে গরো? তো আল্লাহ মানা গরি গিয়ে কি একবার দোয়া গইল্লে দ্বিতীয়বার আর তো আর ন চাইস। একবার খুঁজিলে আরবার দ্বিতীয়বার খুঁজি ন ফারিবি। আল্লাহ তো এরকম কন্ডিশন ন দে। اللهم اغفر لحينا وميتنا। আল্লাহ, আঁর গুনাহ মাফ গর, জিন্দা অলর, মরা অলর গুনাহ মাফ গর। আবার জানাজার পরে জিয়াদা উদ্দর মরার গুনাহ মাফ চাইলে অসুবিধা কি? তোরা এসে বলতে পারবি, ভাতর পরে ফানি খাই, ভাত খাওয়ানোর পরে ফানি খাই না। যারা এন কইবো, জানাজার পরে দোয়া গরি নের ভিতরে ভাত খাওয়ানোর পরে ফানি খাই। কিয়া তোঁয়ার তো ভাত খাওয়ানোর ভিতরে কি খাওয়া গিয়ে গই? ফানি তরকারি দিয়ে খাই ফেলাইয়ো, ভাতর পরে স্পেশাল ফানি না খাইবা। মুখখান এনে ফুসি যাবে, টিস্যু দিয়ে। কি হন আমরা? যাবে আর মুখ ফুসি এনে টিস্যু দিয়ে। ফানি কিল্লাই খাইতে? আপনি কি এখন ফানি একবার খাইয়ো তো না, তুই এটা ভাত খাইয়ো না রে, আবার কিয়র ফানি? সুতরাং জানাজার ভিতরে দোয়া গইল্লেও ইয়ানরে নফি গরি নিয়ে জানাজার পর আবার দোয়া গরন মানা। সুতরাং ভিতরে দোয়া গইল্লে জায়েজ অইলে বাদ দিয়ে আবার দোয়া গইল্লে গুনাহ কি নেই? আল্লাহ কবুল করুক, আমিন হন। কষ্ট না করো ভাই ও বন্ধু, আইয়ন এবার। আঁর নবী এরশাদ ফরমার, উম্মত মারা গেলে তিন্নান জিনিস জারি থায়। 3 নম্বর অইলদে হনো উগ্গা নেককার ফোয়া যদি রাই যাইত ফারিয়ন, ইবা অনল্লাই দুনিয়াত আইয়েরে কি গরিবো মাতন? দোয়া গরাত থাইবো। যতদিন ফোয়া নেককার ফোয়া ইবা দুনিয়াত থাইবো, এতদিন যে জিকির আজকার দোয়া দুরুদ ফরি অনল্লাই দোয়া গরের, ইন কবরত যাইতে যাইতে অনর গুনাহ খোদায় মাফ গরের, ডঁর গরি বলন, সুবহানাল্লাহ। আল আদবুল মুফরাদ লিল বুখারী, ইমাম বুখারীর লিখিত কিতাব, বিশেষ গরি শারহ সুদুরর ভিতরে হাদিসে পাক আছে। ফরন সাক্কা মুখে, قال رسول الله صلى الله عليه وسلم، يتبع الرجل، আঁই ফরি, يوم القيامة من الحسنات أمثال الجبال। দয়াল বান্দার নবী এরশাদ ফরমার হাদিসে পাকত, কিয়ামতর দিন হদুন মানুষ, يتبع الرجل মানে ينظر الرجل, হদুন মানুষ কিয়ামতর মাঠত নিজর সওয়াবর টান দেইবো দে, নিজর সওয়াবর গাট্টি দেইবো দে। আমসালাল জিবাল, ফাআর ফান টান। কি ফাআর? কিয়ামতর ময়দানর মাঝে বলে হতুন মাইনষে নিজর সওয়াবর বস্তা দেইবো দে কি ফান? ইন গুরা মুরা ন, ধানর ডাল ফান ন, ধানর ফারালি ফান ন, কি ফান? ফাআর ফান টান দেইবো। ফায়াকুলু, এই মানুষ ইবা বলে কিয়ামতর মাঠত নিজর সওয়াবর টান দেখিয়েরে বেতার মিক্কা হইবো, মাওলা, আঁই মকদেলর জমিনত মারা গেলাম দিয়া, আঁরে কবরত ঢুকাই দেন দিয়া আঁর ওয়ারিশ অল, আঁর থইলার ভিতরে আধা কেজি সওয়াব আছে, অথবা 1 কেজি সওয়াব আছে। আজিয়া দেখির দে ময়দানে মাহশরত আঁই আব্দুর রহিম আব্দুল গফুরর সওয়াবর টাল কেনে ফাআর ফান হত্তুন। চিন্তা গরিবো না গরিবো না তো? কিরে, অনরে টিঁয়া দিই নাই, ফকেটত কত টিঁয়া যাইবো? 500। আরে ইয়ার ফরে যে খুলিলে দেখে দে বুদামর ভিতরে 30,000। বেতা মিক্কা হইবো না ন হইবো? ইয়ো হতুন মানুষ কিয়ামতর মাঠত নিজর সওয়াবর টাল দেইবো দে ফাআর ফান। কি ফান? আমসালাল জিবাল। ফাআর ফান দেখি আশ্চর্য অইবো। তারপরে হইবো দে ফায়াকুল, বন্দা ইবা আল্লাহরে হইবো দে, মুনিব, আন্না হাজা, কি মানি মিন আইনা হাজা? আল্লাহ, এই নেকিগিন সওয়াবগিন আঁই আব্দুর রহিম আব্দুল গফুর আব্দুল খালেকল্লা হত্তুন আইস্যে খোদা? ইন তো আঁই আইয়ির দিয়া দুনিয়াত্তুন আঁর থইলার ভিতর ন আছিল। আল্লাহ, হত্তুন আইস্যে? ফায়ুকাল, I Fayujab, I ফায়ুজাবু, উত্তর দিয়া যাইবো দে, এ মকদেলর অমুক মানুষ, তোর সওয়াবর গাট্টি ইবা ফাআর ফান কি অইয়ে জানন না? বিইস্তিগফারি ওয়ালাদিকা লাকা। দুনিয়াত ফোয়া যিবা নেককার ফোয়া রাই আছিলি, এই নেককার ফোয়া বিইস্তিগফারি ওয়ালাদিকা লাকা। তোঁয়ার ফোয়া তোঁয়াল্লা গুনাহ মাফ চাইয়ে দে আঁই আল্লাহর হাছে। তোঁয়ার ফোয়ায়ে তোঁয়াল্লা দুনিয়াত থাই এস্তেগফার গরি গিয়ে, শুধু এস্তেগফার গরি গিয়ে ন, তোঁয়াল্লা দোয়ায়ে এস্তেগফার। ইবা কি এস্তেগফার? দোয়ায়ে এস্তেগফার। আল্লাহুম্মাগফির আবি, আল্লাহ আঁর বাফরে মাফ গরি দঅ, আঁর বাফর গুনাহ মাফ গরি দঅ। আল্লাহুম্মাগফির যুনুবা আবিল মুকাররম, আল্লাহ ওয়া উম্মিল মুহতারামা, আঁর সম্মানিত মা, আঁর প্রাণর সম্মানিত আব্বাজানর গুনাহ মাফ গরি দঅ। তোঁয়ার নেককার ফোয়ায়ে তোঁয়াল্লা গুনাহ মাফ চাই চাই দোয়া গরি নেকি ফঁছাই দি, সওয়াব ফঁছাই দি, জিয়ারতর মাধ্যমে, কবর জিয়ারতর মাধ্যমে ইসালে সওয়াব গরি গিয়ে। এবং ইসালে সওয়াব বিতেলাওয়াতিল কোরআন, ইসালে সওয়াব বিল আজকার, জিকিরের মাধ্যমে ইসালে সওয়াব গরি গিয়ে, ইসালে সওয়াব বিস সাদাকা, সদকার মাধ্যমে ইসালে সওয়াব গরি গিয়ে তোঁয়ার নেককার ফোয়া, ইসালে সওয়াব বিল হজ্জে, নফল হজর মাধ্যমে তোঁয়াল্লা ইসালে সওয়াব গরি গিয়ে। এরকম ইসালে সওয়াব বিসাদকাতিল জারিয়া, সদকায়ে জারিয়ার মাধ্যমে তোঁয়াল্লা সওয়াব ফঁছাই। ইন বিয়াগ্গিন আঁই খোদা তোঁয়াল্লা জমা গরি গরি, আঁই আল্লাহ ফাআর ফান টাল গরি দি। জোরে জোরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، اے نام محمد صلی علی، سبحان ফাইদা আছে না নাই? উগ্গা উগ্গা ফোয়া মাদ্রাসাত দিবো দরকার আছে না নাই? উগ্গা হাফেজর বাফ অন, উগ্গা আলেমর বাফ অইতে, এত সহজ ব্যাপার ন বাজি। হজরত অইতে, আলেমর বাফ অইতে বাজি, এতল্লাই নাতি আছে, ফুতি আছে, আছে না নাই? নিজর ফোয়ারে ফরাই নাইলে ফুতর নাতি অইলে এক্কান আনিয়েরে মাদ্রাসাত দিবান। যিবা মাদ্রাসাত এলমে দ্বীন অর্জন গরি, অনর কবরর ফারাত জিয়ারত গরিবো, অনল্লাই ইসালে সওয়াব গরিবো, অনল্লাই গুনাহ মাফ চাইবো, অনর সালাতে জানাজা গরিবো, অনল্লাই কোরআন তেলাওয়াত গরিয়েরে ইসালে সওয়াব গরিবো, গরিবো। সুবহানাল্লাহ। আজিয়া দেখতে রাখলাম যে আঁরার সালাউদ্দিন, তারপরে আঁরার ছাত্র, তারপর আজিয়া আঁর উস্তাদ জিহাদি সাহেব হুজুর, কাদরি সাহেব হুজুর, আজিয়া ওরা আজিয়া মা বাবা কষ্ট গরি আলেম বানাইয়ে দে, আজিয়া কিয়ামতর মাঠে তারা মা বাবার মাথার মাঝে স্বর্ণর তাজ পরাই দিয়ে বেড়ানি বেড়াই, ডঁর গরি ফরন। সুবহানাল্লাহ। এত বাজি, আর এই হযরত আব্দুল্লাহ বিন নাফে মুজনি আলাইহি রহমতুল্লাহ নকল গরিয়্যে, قال مات رجل بالمدينة। মদিনা শরীফ উগ্গা মানুষ মারা গিয়ে। কি কইতে দেখা মাতন না, হড়ে? হড়ে? মদিনা শরীফ উগ্গা মানুষ মারা গিয়ে। মারা গিয়ে, فدفن بها। মানুষ ইবারে মদিনা শরীফে দাফন গরে। হড়ে গরে দেখা মাতন? মানুষ যিবা মারা গিয়ে ইবারে দাফন হড়ে গরে? মদিনা শরীফ দাফন গরে। فرآه رجل كأنه من أهل النار। মদিনা শরীফ যিবা মানুষ মারা গিয়ে, হাদিস শরীফ, ইবারে আর উগ্গা মাইনষে কবরর ভিতর দেখের দে, ইবা জাহান্নামর অধিবাসী। নাউজুবিল্লাহ। কি অর? মানুষ যিবা মারা গিয়ে দে দাফন গরে এই মদিনা শরীফ, ও দেখের দে ইবা হরিয়ে, আমার জাহান্নামী না নিলার মানুষ ইবারে দেখি। ও এন্ডিক্কা যেত্তে দেইক্যে, فاغتم لذلك। যিবা ইয়ান দেইক্যে, আহলুন নারর অন্তর্ভুক্ত দিয়ান যিবা ইয়ান দেইক্যে, ইবার চেহারা হালা অই গিয়ে, ফেরেশান অই গিয়ে। ثم أريه بعد سابعة وثامنة। 7-8 দিন পরে, কিছুদিন, ইয়ানি 7-8 উল্লেখ গইল্যো, কিছুদিন পরে। কিছুদিন পরে আবার ইবা দেখের দে, كأنه من أهل الجنة। দেখের দে যিবা জাহান্নামী নানি লাগ্গিল মানুষ, ইবারে কিছুদিন পরে দেখের দে ইবা জান্নাতি অই গিয়ে। ডঁর গরি ফরন সুবহানাল্লাহ। মানুষ ইবা কি অই গিয়ে? কিরে, ওদিন দেইলাম দে কি অর? من أهل النار, আহলুন নারর একজন। আজিয়া দে ইবার কি আবার? আবার من أهل الجنة। যেহেতু দেখের দে ফুসার দে, فسأله, ইবাত্তু ফুসার দে, অবা কিরে? অনে আজিয়া আবার জান্নাতি কি ব্যাপার? আঁরে এক্কা গরি হঅ না। মইয়তত্তু ফুসার দে, কবরত যিবা জান্নাতি মানুষ ইবা হঅ তো বুলে, আঁরে ফইলা দেইক্যুম জাহান্নামী। আবার যেত্তে জান্নাতি দেইক্যুম ফুসার গইত্তে লাগি জান্নাতি কেনে? তই কবরত ইবা উত্তর দে। কি হঅর এক্কা হুনিবান না? ইবা উত্তর দে, دفن معنا رجل من الصالحين। এ দুনিয়াত্তু জিয়ারত দেইত্তে লাইগ্যো দে মানুষ, আঁই মদিনা শরীফর কবরস্থানর মাঝে আঁই মেডির ভিতর শায়িত আছি। ফইলা আঁরে জাহান্নামী লাগ্গিল, দ্বিতীয়বার আঁই আহলে জান্নাত অইলাম। ব্যাপার কি জানন না? আঁরার ফোয়ার উগ্গা নেককার, অনর ভিতর উগ্গা নেককার মানুষ, মিনাস সালেহিন, জমা সালেহিন অলর ভিতর উগ্গা নেককার মানুষ। আঁরার ফোয়ারে এই কবরস্থানত দাফন গরাইয়্যে। فشفع في 40 من جيرانه. فشفع في 40 من جيرانه فكنت منهم. এ মানুষ, আঁই আজিয়া জান্নাতি কেন অইলাম জানো না? আঁরে যিয়ান্দি দাফন গরাইয়্যে কবরস্থানত, এন উগ্গা নেককার মানুষ দাফন গরা গিয়ে, যে নেককার মানুষে এলাকার 40 জন মানুষল্লাই খোদার দরবারত সুপারিশ গরি দিয়ে। সুবহানাল্লাহ। হজনল্লাই? যে মানুষ এলাকার মানুষ ইবা, নেককার মানুষ ইবা হজনল্লাই সুপারিশ গরি দিয়ে আল্লাহর দরবারত। 40 জন প্রতিবেশীল্লাই, 40 জন ফারাইল্যা মাইনষল্লাই আল্লাহর দরবারত মানে সুপারিশ গরি দে। এই 40 জনর ভিতরে সুপারিশ গরি দে, এর ভিতরে আঁই গুনাহগার ওয়াসিলা দোয়া গরি ফরন। আরেক্কা দোয়া গরি ফরন। এই 40 জনর ভিতরে আঁই আছিলাম নি? সুতরাং আঁর আল্লাহ এই জাহান্নামর লিস্টত্তুন জান্নাতি অলর অন্তর্ভুক্ত গরি দিয়ে দে। এই নেককার ওয়ালাদে সালেহ, ইবা আঁরার 40 জনর সুমারি যোগে পড়বে, সুবহানাল্লাহ গরি ফরন। সুবহানাল্লাহ। এ রেওয়ায়েত তো শরহে সুদুরর ভিতরে আছে। সুতরাং এই হনো জাত আলেমে নকল ন গরে, যুগশ্রেষ্ঠ আলেম অলে লেইক্কে দে। এই কিতাব আঁরার মসজিদে মাদ্রাসাত পড়াই, প্রায় সিনিয়র মাদ্রাসা, ফাজিল মাদ্রাসা, তফসিরে জালালাইন শরীফ পড়াই কিতাব। সুতরাং জালালাইন শরীফ সরকারি বেসরকারি বেগ্গিনে পড়াই, ন মাইন্যুম হইলে উগ্গা মানিলে ইবার কিতাব আর উগ্গা মানা ফরিবো। জালালউদ্দিন সুয়ুতির ফাঁচ্চো কিতাব যদি আঁরা ফইল্লে, সারা বাংলাদেশত বিয়াগ্গুনে ফইল্লে, আর উগ্গা ইবার শরহে সুদুরকে ন মানিতাম। তারপরে আরো আল হাবি লিল ফাতাওয়া, ইবাও জালালউদ্দিন সুয়ুতির কিতাব, আল ইতকান ফি উলুমিল কুরআন, ইবাও জালালউদ্দিন সুয়ুতির কিতাব, আর বউত মিলাদুন নবী লেইক্কে জালালউদ্দিন সুয়ুতি। সুতরাং বিয়াগ্গুন মানা ফরিবো। যে রাইটারর কিতাব ফাঁচ্চো মানিবেন, ইবার বাকি ফাঁচ্চো দর্শি কিতাব হিসাবে ন রাখিলেও আঁরাত্তু মানা ফরিবো। সুতরাং আঁর নবীর হাদিস মোতাবেক নেককার ফোয়ার দ্বারা মানুষ কবরর মাঝে উপকৃত অইবো। আল্লাহ আঁরারে ওয়ালাদে সালেহ দুনিয়াত বানাইবার তৌফিক দান করুক, আমিন। পরিশেষে একটা কথা হই দিয়ান, ইমাম হাকিম, তাবরানি শরীফর ভিতর মুজামুল আওসাতর মাঝে এই রেওয়ায়েত আছে। ইমাম তাবরানি এই রেওয়ায়েত নকল গইজ্জন। قال رسول الله صلى الله عليه وسلم: ما من أهل بيت يموت। হনো উগ্গা আহলে বাইত, হনো উগ্গা ঘরর পরিবারত্তুন উগ্গা মানুষ মারা গেলে, فيتصدقون, পরিবারবর্গ যেত্তে মারা গিয়ে মানুষ ইবাল্লা যেত্তে সদকা গরে বলে, জিবরিল আইয়েনে বলে এক্কান নূরর ডালা লই আইয়ে বুলি হঅর, নূর বুলি হঅর। সুবহানাল্লাহ। হনো উগ্গা মানুষ মৃত ব্যক্তির পক্ষত্তুন যেত্তে সদকা গরে, জিবরিল আইয়েনে এক্কান কি আনে? নূরর এক্কান ডানা আনে বলে, আনিয়েনে, এনগরিয়েনে জিবরিল ধরিয়েনে, হন্নান সদকা গইজ্জে দে ইয়ান ডানার মাঝে লই, এনগরি জাফা দি লই, এক দৌড় মারি সাইয়্যিদুল মালাইকা জিবরিল আলাইহিস সালাম, ثم يقف على شفير القبر, ডঁর গরি ফরন। সুবহানাল্লাহ। জিবরিলে এই নূরর ডালা ইয়ান লই, নূরর ডালার মাঝে দান গরিগিয়ে দে সদকা ইগিন লইয়েনে, যিবার নিয়তে যিবাল্লা বলি গরিগিয়ে জিন্দা অলে, দুনিয়াত জীবিত মানুষে যিবার নিয়তে সদকা গরিগিয়ে, সদকা গরনর উয়ারে উয়ারে সদকায়ে ওয়াজিবা গইল্লে গরক, নাফেলা গইল্লে গরক, ঠিক কি না মাতন না? كان صلاة أو صوما, নামাজ অইলে অক, রোজার সওয়াব অইলে অক, যাকাতর সওয়াব অইলে অক, যত প্রকার আছে, وغير ذلك, যত রকমর আছে, বেগ্গিনর সওয়াব যেত্তে ইসালে সওয়াব গরে, জিবরিল বলে সদকা ইয়ান গরে ডালাত লই, এক দৌড় মারিয়েনে জিবরিল ফেরেশতা, যিবাল্লা ফোঁছার ইবার কবরর ফারত যাইয়েনে থিয়াই যায়। সুবহানাল্লাহ। ডালা ইয়ান লই গরি যাই, কবরর ফারত যাই কি হঅ জানন না? يا صاحب القبر العميق। মানে يا صاحب القبر العميق। এ গভীর কবরত আছো দে মানুষ, এ গভীর কবরর ভিতর আছো দে মানুষ, তোর কবরর ভিতর শুনিও দে না। ধরো, ধরো, আঁই জিবরিল কিয়ান নিছো, তোঁয়ার পরিবারে তোঁয়াল্লাই হাদিয়া ফোঁছাইয়্যে। ইয়ান যেত্তে মইয়তর আতত যেত্তে দে বলে, فيستبشر, ডঁর গরি ফরন, সুবহানাল্লাহ। মইয়ত খুশি অই যাগই। জিবরিলে হঅ দে বলে, فاقبلها, আঁই জিবরিল সদকা যিন আন্নি, ইন এক্কা তুঁই রিসিভ গরো। ও কবরত শুই থাইক্কো দে মানুষ, রিসিভ গরো। মইয়তে বলে জিবরিলর ডালাত্তুন দান গরিগিয়ে দে, সদকা গরিগিয়ে they in লইয়েনে, فيفرح بها, এন খুশি অয় দে, শুধু খুশি নয়, ويستبشر, ইয়ানর দ্বারা আনন্দ ভোগ গরে। ويحزن جيرانه الذين لا يهدى إليهم شيء। যিবার কাছে ফাটাইয়ন সদকার সওয়াব, ইবা ফাইয়েনে তো খুশি অই আসে। ফুতরে, ও আঁর খালতো ভাই, মামাতো ভাই, আঁর ভাইফুত, আঁল্লাই কেনে দান গইল্লা, সদকা গইল্লা। আঁই তো কবরত খুশি অইলাম, ফাইলাম, বুঝি ফাইলাম। ইবা তো খুশি অই গেল গই। ইবার আশেপাশে কবরস্থানত যেদুন মইয়ত অল আছে, ইতারা বিয়াগ্গুন ফেরেশান অই থাকে বলে চেয়ারা হালই। যারাল্লাই দান সদকা ন গরে, ফুজ্জি অলে বাফর ফিডাত থাকি এদিক্কিন দৌলত ভোগ গরনর ফরও যে ফুজ্জি কৃপণতার হারনে সম্পদ হমি যাইবো বুলি ডরে মা বাফল্লাই দান সদকা ন গরে, এন্ডিক্কা মা বাফ আত্মীয় স্বজন কবরত চেয়ারা মলিন গরি থাকে। আর যে ফুজ্জি অলে দান সদকা গরে মা বাফল্লাই সাধ্য মোতাবেক, ইতারা 24 ঘন্টা কবরত হাসি খুশি থাকে। জোরে জোরে বলুন, সুবহানাল্লাহ। সুতরাং আজিয়া অনরা 19 তারিখ হইতে আজিয়া 20 তারিখ পর্যন্ত যারা দান সদকা খয়রাত গইজ্জন অনরা, আজিয়া নতুন ফৌর ফারর এই মসজিদর, আল্লাহর ঘরর এবং মসজিদর মাদ্রাসার আঙ্গিনাত বই যারা দান সদকা খয়রাত গইজ্জন, ইয়ার দ্বারা মইয়তর কবরত আসান পায়। সুতরাং আঁরা দান সদকা ন গইল্লে আঁরা ফুজ্জি অলে গরিব না যে কবরর চিতা খোলা বানাই ফেলে না এগোদে। একবারে তালা মারে, হনো কিছু পৌঁছাইতো ন পারে। সুতরাং ইসালে সওয়াব ন থাইলে ইহুদি নাসারাল্লা নাই দি। ইসালে সওয়াব ন থাইলে বড়ুয়া সাবল্লা নাই দি। কি হন ওয়া? এডে ইতারার সওয়াব যাইবো না, বউত বেঈমান। কি হন ওয়া? ইমানদারর কবরত কি গরিবেন? ইসালে সওয়াব গরিবেন। ইমানদারল্লাই ইসালে সওয়াব। সুতরাং আঁরার বাপ দাদা যারা কবরস্থানে শুইয়ে, আজিয়া হত খুশি অইয়ে সঙ্গে, মইয়তর কবরত আল্লাহ দোয়া গরতে। হযরতে সাদ বিন উবাদা, মা মারা গিয়ে দে, মা ইন্তেকাল অইয়ে দে ইয়া, গরম মাঝে ন আছিল দে, মারে দাফন গরাই ফেলাই। তই আইস্যি, আইয়েনে أتى رسول الله, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবীর দরবারত হদ্দে, ইয়া রাসূলুল্লাহ, হুজুর, আঁর আম্মা তো মারা গিয়ে, তার আম্মা মারা গিয়ে দে ইয়া, وأنا غائب, আঁই অরে বস্তি আছিলাম, আঁই ঘরত ন আছিলাম, আঁর মারে দাফন গরাই ফেলাই। فهل ينفعها إن تصدقت عنها؟ আঁই সাদ ইবনে উবাদা, আঁর মাল্লা দান সদকা গইল্লে, হুজুর, আঁর মার দান সদকা গইল্লে দিনর দ্বারা উপকৃত অইবো না, আঁর মা ফায়দা পাইবো না? قال, আঁর নবী হদ্দে, نعم। ও তোঁয়ার মার পক্ষত্তুন দান সদকা গইল্লে, মার জানাজা পড়িয়ে লন ন ফঅ, কিন্তু তোঁয়ার মার কবরর মাঝে দান সদকা গইল্লে ইয়ার দ্বারা তোঁয়ার মা উপকৃত অইবো, ডঁর গরি হন, সুবহানাল্লাহ। এন হইয়ার সাদ বিন উবাদা জোয়াব দেদ্দে, নবী, আঁর দান সদকার দ্বারা যদি আঁর আম্মা জান যদি উপকৃত অয়, নবী, إني أشهدك, এরশাদ মজদুর ব্যাপারে তো, নবীরে আঁই অনরে তলে সাক্ষী বানাই, إن حائط المحراب صدقة عليها। ও নবী, আঁই সাদর এক্কান বাগান আছে, কি আছে মাতন না? নবী, আঁত্তুন এক্কান বাগান আছে, বাগান ইয়ানর নাম অইলদে মেহরাব। কি নাম? বাকি নাম মাথা কি নাম? বাগানর নামও আছে মেহরাব না আবার? মসজিদর মেহরাব ন। বলো মেহরাব করবো কি বলো? মেহরাব। মিম হা র আলিফ হা। ও বলতে মেহরাব। বা আর ফা, الفرق بين الفاء والباء। ইবা মেহরাব, ইবা মেহরাব। মসজিদর ইবা। হযরত সাদ হদ্দে, নবীরে, আঁত্তু এক্কান মেহরাব বাগান আছে, বাগানর নাম। আঁর মেহরাব বাগান নান, নবী অনরে সাক্ষী বানাই হইদ্দি, আঁর বাগান নান আঁর মা, আঁর মা উম্মে, আঁর মাল্লাই। ইবা কি আছিল যে সাদর মা উম্মে সাদ। আঁর মাল্লাই, আঁর মেহরাব বাগান নান, আঁই সদকা গরি দিলাম, অনে সাক্ষী থাকন। সুবহানাল্লাহ। তাহলে বুঝা যাচ্ছে, গুরা এক্কান বাগান হযরতে সাদ রাদিয়াল্লাহু তাআলা নিজর মাল্লা কি গরি দিয়ে? সদকা গরি দিয়ে, দান গরি দিয়ে। হযরত আবু তালহা আনসারী মেশকাত হাদিস আছে, لن تنالوا البر حتى تنفقوا مما تحبون। আল্লাহ হদ্দে, বান্দা, তোর প্রিয় জিনিস যতক্ষণ আঁই খোদার রাস্তাত খরচ ন গরিবি, ততক্ষণ তুই জান্নাত পাবি না। لن تنالوا البر মানে নেকি সওয়াব ন পাবি। ইয়ান দি তফসির কিতাব লেখে, لن تنالوا البر মানে لن تنالوا الجنة। জান্নাত পাতি ন যতক্ষণ তোর প্রিয় জিনিস আঁই আল্লাহর রাস্তাত খরচ গরি দিয়ুম। এই আয়াত ইবা নাজিল অই ন ফারে, হযরত আবু তালহা আনসারী, যিবা মদিনা শরীফ কবর খুঁড়িত, খুঁড়িত। কবর। কি করতো? আর ভাই সাবতারা কবর খুঁড়িত জরুরি ফইত্তারে, মানে মারা গেলে যাতে হতুন মানুষ নির্ধারিত আছে না কবর খুঁড়িত। যারা তারা কোরআন দিলে কবর খুঁড়িত পারিব না। নইলে ছোড গরি ফেলাইব, নইলে ডঁর গরি ফেলাইব, নইলে মিক্কা ছোড অইলে আর মিক্কা ডঁর গরি ফেলাইব, তিন গুণে গরি ফেলাইব। হ্যাঁ, এতলা নিয়মিত খুঁড়িত মানে না। মদিনা শরীফ আত-তাজকিরা বিআহওয়ালিল মাউত ওয়া উমুরিল আখিরার ভিতরে ইমাম কুরতুবী রেওয়ায়াত নকল গরিয়ন। মদিনা শরীফ দুয়া মাইনষে কবর খুঁড়িত, হউয়া মানুষ? উগ্গার নাম আবু তালহা, আর উগ্গার নাম আবু উবাইদা। দুনোজনে কবর খুঁড়িত। এত্তুন দুনুয়ে কবর খুঁড়িত দে আতা, আচ্ছা, উগ্গুয়ে খুঁড়িত দে উজু কবর, আর উগ্গুয়ে খুঁড়িত দে সন্দুক্কা কবর। আবু তালহা আনসারীয়ে খুঁড়িত দে সন্দুক্কা কবর, তেরেস গরি খুঁড়ে দে। আর আবু উবাইদা ইবনুল জাররাহ খুঁড়ে দে উজু কবর, আঁরার এডে খুঁড়ে দে উজু কবর। আঁর নবীর ইন্তেকালর ফরে দুনোজনে বাইজ্জে হইজ্জে। কি বাইজ্জে দে? হইজ্জে, বাইজ্জে দে, হইয়্যে হন, পেয়ারা নবীর কবর মুবারক আঁই খুঁড়িয়ুম। আবু উবাইদা হদ্দে আঁই খুঁড়িয়ুম। সিদ্দিক আকবর আছে, আঁর নবীর চাচতো ভাই আছে, আব্দুল্লাহ ইবনে আব্বাস। ইতারা ফরামর্শ দিয়ে দে, ন, ন, তোঁয়ারা ইয়ান লই হারাহারি গইজ্জো। আঁরা এক্কান ফায়সালা দিয়ুম, আগামী হালিয়া ভোরবেলা যিবা মদিনা শরীফ ফইল্লা আগে আইত ফারিবো মসজিদে নববীর এডে, ইবার কবর खोदने का अंजाम दिया जाएगा। ইবার কবর খুঁড়িবার দায়িত্ব দেয়া যাইবো। ইতারা দুনোজনে হইয়্যে, হদ্দে মানো না, হদ্দে মানিলাম। দুনোজন গেলে কি অইবো? সড়ক বিছানার মাঝে সব কিছু খুঁড়িবার। কি গরিবার লাই? একজন লাগবে, একজন যে কবর খুঁড়িবার লাই। ইয়ারে এডে কবর খুঁড়িবার লাই রাখিলে কেন গরে? কি নাম আছে কা? তুই যাস না, তুই যাস না। মানুষ তো ধন্যবাদ। যাক, ইনর বউত আলোচনা আছে। কবর খুঁড়িলে হদিন সওয়াব আছে, হইতে নি। ভাই বন্ধু, জানাজা ফড়িলেও সওয়াব আছে, কবর খুঁড়িলেও সওয়াব আছে নে নাই? ভাই বন্ধু, দয়াল ভান্ডার নবী এরশাদ ফরমান, এ হাদিস জামিউল আহাদিস, আলা হযরত লেইক্কে দে কিতাব, এক খণ্ড দুই খণ্ড ন বাজি, হাদিসর কিতাব, এদির এলম কেনে দিয়ে, এ মাদ্রাসা গইজ্জে দে কিয়র উঅরে? মাসলাকে আলা হযরতর উঅরে, মাসলাকুন মাযহাবুন। অতা কি আল্লাহ সালাকুন মাদ্দা মাদ্দা, সালাকুন। মাসলাক একবচন। মিসবাহুল লুগত করেছিলেন বহুবচন মাসালেক। মাযহাবুন ওয়াহেদ, জমা মাযাহেব। কেন? মাসলক মানে এদিকে রাস্তা। মাসলক আলা হযরত মানে আলা হযরতর রাস্তা, আলা হযরতর অভিমত, আলা হযরতর পথ, আলা হযরত যে পথত যে মতর উপর আছিল, ইবার হদ্দে মাসলক আলা হযরত। সুবহানাল্লাহ। সুতরাং আঁই এদিকে একটা কথা ক্লিয়ার গরি দির। মাসলক আলা হযরত ইবা হনো মসনদ, মাযহাবে আহলুস সুন্নাত, হনো মাযহাবে আহলুস সুন্নাত, মাযহাবে আহলুস সুন্নাত ওয়াল জামাত। মাসলকে আলা হযরত যিবা আছে, আলা হযরতর মাসলক মূলত মাযহাবে আহলুস সুন্নাত ওয়াল জামাত পুরা মুওয়াফিক, না করি পড়ো। সুবহানাল্লাহ। আহলুস সুন্নাত ওয়াল জামাতর যে মাযহাব, ইবারে ফলো গরিয়ে দে আলা হযরত, আলা হযরতর চলাফেরা, উঠা বসা, আলা হযরতর আমল, আলা হযরতর আকীদা, আলা হযরতর বিশ্বাস, কমপ্লিট আকায়েদ আহলুস সুন্নাত ওয়াল জামাত, মাযহাব আহলুস সুন্নাত ওয়াল জামাতর লই মিল আছিল নি? এতল্লাই আলা হযরতর মাসলকরে আঁরা সারা পৃথিবীর সুন্নি অলে মাসলক আলা হযরতরে আঁরা রিসিভ গরি মানি লই দে। ও আলা হযরত, অনর পথর উঅর মতর উঅর তাইলে মানুষ ইবা পথভ্রষ্ট ন অইবো কিয়া? অনর মাসলক পুরা মাযহাব আহলুস সুন্নাত ওয়াল জামাতর মুওয়াফিক, না করি পড়ো। সুবহানাল্লাহ। কিয়া? قال رسول الله, বড় গরি পড়ন, صلى الله عليه وسلم، ما أنا عليه وأصحابي. ফথর উঅর আছে, আঁর সাহাবিও যে ফথর উঅর আছে, ইবা অইলদে আহলে সুন্নত ওয়াল জামাত। সুবহানাল্লাহ। সুবহানাল্লাহ। বউত জনে খিয়াল ন গরন ফাল্লা। আহলে সুন্নত ওয়াল জামাত দুইয়ান জিনিস আছে। কিয়া যদি হঅ দে আহলে সুন্নত ওয়াল জামাত দল ইবা প্রমাণ গর আছে, কোরআন হাদিস আছে দে? প্রশ্ন গরিত্তে, আহলে সুন্নত ওয়াল জামাত যে হক, ইয়ে হত্তু প্রমাণ গরিয়ো? আঁই এদিন না হই, আজ আহলে সুন্নত, সুন্নতর আহল যিবা হর ইবা হইবে জানো না? মা আনা আলাইহি। আঁই নবী যে ফথর, যে তরিকার উঅর আছি, যে সুন্নতর উঅর আছি, ইবা অইলদে আহলে সুন্নত। ওয়া আসহাবি, আঁর সাহাবিও যে ফথর উঅর আছে, ইবা অইলদে আহলে সুন্নত ওয়াল জামাতর, ওয়াল জামাত মানে এই জামাত সাহাবি। সুবহানাল্লাহ। সুতরাং আহলে সুন্নত ওয়াল জামাত ইবা যে ফেরকায়ে নাজিয়া, নাজাত প্রাপ্ত দল, ইয়া তিরমিজির রেওয়ায়েত মেশকাতত আছে, মা আনা আলাইহি ওয়া আসহাবি, যে ফথর উঅর, যে মতর উঅর আঁই নবী ও তার সাহাবি অল আছে, ইবা অইলদে আহলে সুন্নত ওয়াল জামাত। এই আঁর নবীর ফথরে, আঁর নবীর সাহাবি অলর মতরে সাপোর্ট গরি কমপ্লিট জীবন অতিবাহিত অইয়ে দে আলা হযরত, ডঁর গরি ফরন। সুবহানাল্লাহ। সুতরাং এই আলা হযরতর মসলকর উঅরে আজিয়া এই আহমদিয়া কাসেমিয়া প্রতিষ্ঠিত গরিয়ে দে, আলা হযরতর ফলো গরি মসলকর উঅর দিয়ে দে কিল্লাই, এত্তু ফুয়াছা সব বাইরে ছাত্র, ওই লেভেল মসলক আলা হযরতর উঅর থাকিয়ে দিয়ে, আঁর নবী পর্যন্ত পৌঁছে যাবে, ডঁর গরি ফরন। সুবহানাল্লাহ। ওয়ান্না হাজার তো স্যার, এনে দিতে পারিবেন না? গাড়ি লাগবে, ঘোড়া লাগবে, খচ্চর লাগবে, বিমান লাগবে, এনে যাইতে জ্বালা হাঁড়ি যাইতে চাইলে বুল লাগবে, ন লাগবে, ট্রলার লাগবে। রসুল হইতে বসতে গেলে আল্লাহর ওলি লাগবে। ঠিক কিনা মাতন না? ঠিক। এই ওলির মাধ্যমে যাওয়া পড়িব। এতলা তান নবী হইয়া আনা মদিনাতুল ইলমি দারুল হিকমত ওয়া আলী বাবুহা। আঁই নবী জ্ঞান বিজ্ঞানর ঘর, আঁই নবীর এলমর জ্ঞান বিজ্ঞানর ঘরর দরজা অইলদে কি আঁর আলী। এতলা আঁই নবীর সিনায়ে পাকত্তুন এক ফুটা এলম লইতে চাইলে, ইয়া কাসেমিয়া মাদ্রাসা হোক, ইয়া মজিদি হোক, ইয়া রশিদি হোক, ইয়া জামিয়া আহমদিয়া সুন্নিয়া আলিয়া হোক, যেতুক্কুন ছাত্র তালেবে এলম অলে আঁই নবীর এলমর কতরা লইতে চাইবো, আঁর আলীর দুয়ারত দিয়া পড়িবো, ডঁর গরি ফরন। সুবহানাল্লাহ। মৌলা আলীরে আঁর নবী দরদ উঠছে, তাহলে এদিকে দিলেন না হাদিস, আঁর নবী হদ্দে, আঁর নবীরে মৌলা আলী এক যুদ্ধত ফাটাইনি, হযরত আলী আয়ার দেরি অয়। তই আঁর নবী হত দোয়া গরতো বলে, আল্লাহুম্মা লা তুমিতনি, লা তামুতনি, হাত্তা তুরিয়ানি আলিয়ান। ও আল্লাহ, আঁই নবীরে মরণ ন দিও। আল্লাহ, আঁই নবীর রুহান কবজ ন গরিও, যতন তুঁই আঁর আলীরে দেহাই ন দিবা। আঁর আলী যতন, আঁর আলীরে তুঁই যতক্ষণ আঁর বুকত, আঁই নবীর কাছে আনি ন দিবা, আল্লাহ, ততক্ষণ আঁর রুহান কবজ ন গরিও, ডঁর গরি ফরন। সুবহানাল্লাহ। পিয়ারা হাজির, হতায় হতা বাড়ে, হতায় হতা বাড়ে। আঁই কি হইলাম, মদিনা শরীফ হজর হইলাম দে? ইয়ান দি হইলাম দে না হজর? এ দুইজনে কি গরিতো দে? খবর তুলতো দে। এড়ে রাতিয়া ছুটি দি, অমুক ফজরর সময় যিবা গিয়ে, ইবা আবু তলহা আনসারী, ইয়ে দে ডঁর গরি ফরন। সুবহানাল্লাহ। ইবা আঁর রসুলে কি গরি দি? কবর মুবারক খনন গরি দি। আঁই এ হতা কিল্লাই হই জানো তো, মনত আছে না? রাসূলুল্লাহ আলাইকুম সালামুন ইয়া হাবিবাল্লাহ, মাগফিরুল্লাহ, রুহে ইমান জান দিল আস্ত রহমাতুল লিল আলামিন। সালামুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ কবুল করুক, আমিন হন। আঁই হতা হই না, আলা হযরতর হতা হই গেলাম গই দিয়া। ঠিক আছে না যে? আলা হযরতর মসলক মাযহাবে আহলে সুন্নাত ওয়াল জামাত অনুযায়ী, ঠিক কিনা মাতন না? আহলে সুন্নাত ওয়াল জামাত যে আকীদার উপর আছে, এই আকীদা পোষণ করলে আঁরার ফায়দা আছে না নাই? আল্লামা শিহাবুদ্দিন কলিয়ুবী লেখে দে, 10 প্রকারর মানুষ মারা গেলে ইতারার বডি ন ফসিব, ন গলিব, তরতাজা বেডির ভিতর থাই যাইব। একটু লাস্ট নাম্বার হন, 10 প্রকার আছে আমি হইয়ুম, রাইত বেশি অই যারগই। 10 নাম্বার যিবা দে ইবা হন, من مات على عقائد أهل السنة والجماعة, আহলে সুন্নাত ওয়াল জামাতর আকিদার উঅরে যে মানুষ মারা যাইবো, এই মানুষ ইবার বডি বলে ন ফসিবো, ন গলিবো, কবরর ভিতর তরতাজা থাকি যাইবো। সুবহানাল্লাহ। আহলে সুন্নাত ওয়াল জামাতর ফাআরা দিবাল্লাই হারার দরহার? উলামায়ে আহলে সুন্নাত। আহলে সুন্নতর আলেমর দরহার, আহলে সুন্নতরে নবীর সুন্নতর উঅর রাইবাল্লাই সুন্নি আলেমর দরহার আছে না নাই? আছে। উনরে হদে উলামায়ে আহলে সুন্নত ওয়াল জামাতরে ফথ দেহাইবাল্লাই উলামায়ে আহলে সুন্নতর দরহার আছে না নাই? এতলা বাজি সুন্নি আকিদা লই মরিত ফাইল্লে, আলা হযরতর নাম মরিত ফাইল্লে ফায়দা আছে না নাই? আলা হযরতর ইন্তেকালর আগদি শেরে বাংলা রেওয়ায়েত ইবা হইলেও শেরে বাংলা শিক্ষা দে আলা হযরত। কারণ আলা হযরত, মসলকে আলা হযরত, ইবারে আলা হযরত কর দেরি কিন্তু। হযরত অলর ভিতরে মসজিদে একটা নারা রিসিভ করে দিয়ে। কিন্তু ইবার নাম হইল মুফতি আহমদ রাজা। কি নাম? মুফতি আহমদ রাজা। যিবা মদিনা শরীফ যাইরে কি হইয়ে হইত ফারো না? उठा दो पर्दा, दिखा दो चेहरा। সুবহানাল্লাহ। সুবহানাল্লাহ। এ কেন আশেক আছিল দিয়া? उठा दो पर्दा, दिखा दो चेहरा, कि हूरें बारी हिजाब में। নবীরে, আঁই আলা হযরত অনর দরবারত, আলা হযরত ন, আঁই আহমদ রাজা শির অনর দরবারত, আঁই দেখিদ্দে খোদা, আঁই দেখিদ্দে আঁর রসুল জিন্দা। সুবহানাল্লাহ। নবী অনে ফর্দান এক্কা তুলি দন না। কে নূরে বারি, নূরে বারি মানে, বারি মানে খালেক, ক্রিয়েটর। ও আল্লাহ, তুই সৃষ্টির, তুই খালেকর নূর তো ফর্দার ভিতর শুনি, রসুল অনে ফর্দান এক্কা তুলি দন না, এক্কা চাইবাল্লাই। ডঁর গরি ফরমান, সুবহানাল্লাহ। আর রাজা চাইরে কি হইয়ে হইত ফারো না? تو زندہ ہے واللہ۔ সুবহানাল্লাহ। تو زندہ ہے واللہ، میرے چشمِ عالم سے چھپ جانے والے۔ রসুল অনে জিন্দা দে ইয়ান আঁই তো বিশ্বাস গরি, আঁর আকিদা ইয়ান। ওয়াল্লাহ বিল্লাহ তাল্লাহ গরি হইদ্দি। রসুল অনে জিন্দা ন না? আঁরে এক্কা গরি অনর ফর্দান তুলি দিলে এক্কা চাইবাল্লাই। সুবহানাল্লাহ। সুতরাং মাসলাকে আলা হযরত থাকন মানে আকায়েদে আহলে সুন্নাত ওয়াল জামাতর উঅর থাকন। সুতরাং من مات على عقائد أهل السنة والجماعة, আহলে সুন্নাত ওয়াল জামাতর উঅর যিবা মরিবো, আল্লাহ ইবার বডিরে মেডির ভিতরে তরতাজা রাইবো, ডঁর গরি ফরমান, সুবহানাল্লাহ। আল্লামা আবুল কাসেম লালকাই আলাইহির রহমা, আস-সুন্নাহ উগ্গা কিতাব আছে। কি নাম? আস-সুন্নাহ। আস-সুন্নাহ। এই কিতাবর ভিতরে আল্লামা আবুল কাসেম লালকাই আলাইহির রহমা উগ্গা রেওয়ায়েত নকল, ইবার নাম অইলদে মুহাম্মদ বিন হযরতে, এক্কা দুরূদ শরীফ ফরান, আমার এক্কা খেয়াল করি। রাসূলুল্লাহ, আলাইকুম, আলাইকুম সালামুন ইয়া হাবিবাল্লাহ। आपकी फुरकत ने मारा या नबी, दिल हुआ गम से दोबारा या नबी, सलातु या আলাইকুম। এক্কিনি গরি এক্কা মহব্বত, সালাতু ইয়া রাসূলুল্লাহ আলাইকুম। दी जिसने हमारे दिल को जला, सुबहानल्लाह, सुबहानल्लाह, ऐ नामे मुहम्मद सल्ली अला, सुबहानल्लाह, সুবহানাল্লাহ। রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মুহাম্মদ বিন সায়েক। হনা কি নাম হইলে? মুহাম্মদ বিন সায়েক। ফোয়ার নাম মুহাম্মদ, বাফর নাম অইলদে কি? সায়েদ। মনত রাইবান, বাফর নাম কি নাম? সায়েদ। সায়েদ। মুহাম্মদ বিন সায়েদর বাফর এক্কান অভ্যাস আছিল দে, একজন মানুষ মারা গেলে মতো জানাজা পড়তো। কিয়া? قال رسول الله صلى الله عليه وسلم: للمسلم على المسلم خمس، وفي رواية أخرى ست। উগ্গা মুসলমানর উঅরে আরুগ্গা মুসলমানর ফাঁচকান হক। হউয়ান হক? আর রেওয়ায়েতর মাঝে ছউয়ান হক। এত্তুন এক্কান অইলদে কি? উগ্গা মুসলমান মারা গেলে ইবার জানাজার নামাজ পড়িতো পারবো। আর মুসলমান, সুবহানাল্লাহ। এই সুন্নত যারা পালন গরের, উনরে হঅদে আহলুস সুন্নাত ওয়াল জামাত। সুন্নি অলত্তু বড় সুন্নত পালন গরে ইয়ে বেশি নেই। ইয়াত বছর হন আঁরা আহলুস সুন্নাত জামাত দাবি গরির দে। আহলুস সুন্নাত জামাতর মতত ফতত তাদুন নবী বিদ্বেষী, ওলি বিদ্বেষী অইন ন ফারে। ঠিক কিনা মাতন না? এজিদরে সাপোর্ট গরিন ন ফারে হনদিন। তই মুহাম্মদ বিন সায়েদ, মুহাম্মদ ফোয়ার নাম সায়েদ, কি হইতে না? বারবার মানুষ মারা গেলে কি হইতে? মারা গেলে জানাজা পড়িতে। তই একদিন আইয়েরে ফোয়ারে বুঝার দে, ফুত, আঁই তোরে এক্কান হতা হই, এক্কান মনোযোগ দিয়া হন। ওই হতা কি হইতে, বাপ প্রত্যেক জানাজা পড়িতে যা। এদিকে হনো মানুষ মরে আছে না নাই? আছে। শুধু এড়ে ফারার মরদ ন, হন্দারা বিলত মরিলে ওয়া, হন্দারা বিলত কই দুয়া। মাইক লই শুধু উঠে দে, পাবলিসিটি গরি দে। এনে এনে গা গোসল দে, আলসো তুড়ির মধ্যে হড়ে গিয়ে। হন্দারা বিল। ইবে যে মানুষ অইবো, জানাজা পড়িতে গিয়ে। জানাজা পড়িতে গিয়ে। তই বাবা হদ্দে ফুত, আঁই প্রত্যেক জানাজা পড়ি, কিন্তু আজিয়া যে মানুষর জানাজা আঁই পড়ি, জানাজার নামাজ, শুধু জানাজা পড়ি দে ন, জানাজা পড়ি ইবার কবর ফারত গিয়ে জিয়ারত গরি। সুবহানাল্লাহ। দাফন গরার দেড়ে তিয়া তো আছিল। কিন্তু আজিয়া এক কাণ্ড অইয়ে। কি অইয়ে দে? এক কাণ্ড। ফুয়ায় হদ্দে, বাবা, কি কাণ্ড দেইখ্যন না, আরে কা হন না। অবো কাণ্ড কি জানো না? আজিয়া যিবা মারা গিয়ে, ইবার জানাজার নামাজ পড়িলাম। দয়াল ভান্ডার নবী হদ্দে, যে মানুষ উগ্গা মুসলমান ভাইয়র জানাজার নামাজ পড়িয়ে, ইবাল্লা 1 কিরাত সওয়াব। হ কিরাত? 1 কিরাত। জানাজা পড়িবারে কবরত যাইয়েরে দাফন গরাইবাল্লা যদি গিয়ে দে, ইবাল্লা হ কিরাত সওয়াব? 2 কিরাত। সাহাবায়ে কেরাম অলে ফুছার লইয়ে, নবীরে, ما القيراطان؟ নবী, কিরাত হদ্দে ইবা তো ন বুঝিলাম। আঁর নবী হদ্দে, উম্মত, কিরাত মানি কি জানো না? দুই ফার পরিমাণ সওয়াব। হ ফার? দুই ফার, দুই উহুদর ফার, দুই উহুদর ফার পরিমাণ সওয়াব। ভাই বন্ধু, আঁর নবী হদ্দে, যে মানুষ শুধু জানাজার নামাজ পড়িয়ে দে ন, জানাজা পড়ি ন যাগই, ইবারে দাফন গরাইবার গিয়ে, দাফন গরাই জিয়ারত গরি আইস্যে, ইবাল্লা হ ফার? দুই ফার পরিমাণ সওয়াব। এতল্লাই যে জানাজা পড়ি ঘরত গিয়ে, ইবা সওয়াব ফাইয়ে দে হ ফার? এক ফার। যিবা জানাজা পড়ি দাফন লতি গরাই তলকিন গরাই আইস্যে, ইবা দুই ফার পরিমাণ সওয়াব ফাইয়ে। জোরে জোরে বলো, সুবহানাল্লাহ। ভাই, সন এক বড় বরকত, বড় ভাগ্যিত্তে মানুষ। যে আঁই হযরতে সায়েগ হদ্দে, মুহাম্মদ বিন নসর সায়েগ। কি নাম দে? মুহাম্মদ বিন নসর সায়েগ। কি নাম? মুহাম্মদ বিন নসর সায়েগ। তো নসর সায়েগ হদ্দে, ফুত, আঁই ইবারে জানাজা পড়ি যেতে দাফন গরাইতে গিয়ে আঁই আর কি, ইবার ওয়ারিশ আছে না নাই? যেতে মাইয়তরে কবরত বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ কবরত রাখি। আঁই দেখিলাম দে কবরর মাঝে দুয়া মানুষ লাইম্মে, হউয়া? কি নাম আছে? হউয়া? দুয়া। দুয়া লাইম্মে দে। সারা চাপা দিবার আগদি গরি মেডি দিবার আগে কবরর ভিতরত্তুন উগ্গা মানুষ উডি গিয়ে। আর উগ্গা মানুষ ন উডে। কিন্তু মাত্র মানুষ উগ্গা, উগ্গা উইট্টে আর উগ্গা সাড়ালে তোর চাপা দি কি দি ফেলাই? মেডি দি ফেলাই উগ্গি। নসর সায়েগ হদ্দে, ফুতরে মুহাম্মদর ফুত, এহন আঁই চিৎকার মারি হইদ্দে, ও মৃত ব্যক্তির ওয়ারিশ অল, তোঁয়ারার এলাকাত মৃত মানুষর ফরে জিয়াতা উগ্গা দাফন গরো নাকি? কিয়র ফরে? সিঁয়াতা উগ্গা ঢালি দে নাকি? হনে হদ্দে, নসর সাহেবে হনে হদ্দে, হবরর ফারার মানুষ শুনে দে। বিয়াগ্গুনে হদ্দে, আঁরা হই। মরা ইবার ফোয়ারে, লাশর ফোয়ারে সিঁয়াতা হোদা ফোন গরাইলে। হদ্দে, আঁই এহন দেক্কি তো, দুয়া মানে লাম্মি লুগ্গু উডি গিয়ই। আর উগ্গা থাকি তোঁয়ারা মেডি যাবা, ডাইন গরি সিক্রেট ন মানর দে তোঁয়ারা। একিন সাড়া যাবা মেডি দি ফেলাইয়ো দে। ইতারা হবর ফান শুন আছে, নসর সাহেবরে বলে যে বহা বহা বাজি। তোঁয়ারে মাইনষে জন্ম করতে হনাইছে, তোঁয়ার মাথা ঠিক আছে না? আঁরা ন দেখি দে না হবর, হবর এত্তর সাড়া চাপাইতে মানুষ এডে আছে না নাই, আঁরা ন দেখি দে না? হয়তো দুয়া লাম্মি দেরো না, হয়তো বউন উডি গিয়ে একজন নাই, তোঁয়ার চোখ দাইয়ে দে, কি দেইয়ে দে? চোখ দাইয়ে দে হদ্দে পারো। নসর সাহেবে ফোয়ারে হদ্দে, তারে হাই গরি বউরে বের গরি দিল। আঁই আর মাতিতো ন আরি, তারা লই ন ফারি। গইল্লাম কি যাক, চাইতে মেডি চাপাই দিতে দিয়ে গোড়া সিঁয়াতা মানুষ কবরর ভিতরে। কিন্তু আঁই আজিয়া তোঁয়ারা জিয়ারত গরি গেল, আঁই নসর সাহেবকে হবর ফেলাই ন যাইয়ো, বড় গরি বলো। সুবহানাল্লাহ। বিয়াগ্গুন যাইতো। নসর সাহেবে ফোয়ারে হদ্দে, আঁই তো ন যার হবর ফেলাই। কিন্তু সগরে কি নবীর দিলে। হবর ইবার যদি আন্দরে সারি, ইতার মেডিয়ে চাপাই দের, খেজুর ডাক দের, ফানিও দের। বেন্দি, তোর দিকে। আঁই এন্দি তিয়াইতে আইলাম। তিয়াইয়েনে বিয়াগ্গুন ইতার ওয়ারিশ, মৃত ব্যক্তির ওয়ারিশ বিয়াগ্গুন। ঘরত গিয়ই, ফারাইল্লো গিয়ই। ও আঁর হইয়্যে টুরা ফুত। আঁই নসর সাহেব তো ফত্তিদিন জানাজার নামাজ ফরি। ইবারে দাফন গরনর ফরে ঘটনা ইয়ান এরকম আঁই ন আইয়ির। তহন আঁই কি গইল্লাম? বিয়াগ্গুন যেত্তে গেলগই ফিছে ফিরি চাইলাম। হনো মানুষ নাই। আঁই গা গা অপরিচিত মানুষ হবরর ফারত তিয়াই আইলাম। থাকিয়েনে সূরা ইয়াসিন শরীফ ফইল্লাম 10 বার। সূরা ইয়াসিন ফইল্লাম 10 বার। সূরা মুলুক ফইল্লাম হবার? 10 বার। 20 বার ফরিয়েনে সূরা দুনুয়া মুনিবর দরবারত আঁই নসর সাহেব ফরিয়াদ গরিলাম, আল্লাহ, আল্লাহ রে, আজিয়া কবরর মাঝে যে জিনিস আঁই দিলাম, আল্লাহ, ইয়ানর গোপন রহস্য, ইয়ানর ব্যাখ্যানে কারে জানাই দো। আল্লাহ, নইলে আঁই ন যাইয়ুম। এতুক্কুন হবরর ফারর মানুষ আজিয়া আঁরে বেগ্গুনে নার্ভাস গরি দিল। আল্লাহ, আঁই আর চোগরে তো মিছা বানাই ন ফারিয়ুম। আঁই চোগে তো দেক্কি দে বাস্তবে মানুষ হউয়া ঢুইক্কে হবরত। ইবারে লামাই দিতে আঁই দুইজন দেক্কিলাম। উগ্গা উডি গিয়ে, আর উগ্গা মেডির ভিতর থাকি হবরর ভিতর। মইয়তর ফোয়ারে মেডি চাপা দি। আল্লাহ, আঁই চোগে দেক্কি। আঁই চোখ 1 সেকেন্ডর লাই ঘুম ন মারি। আল্লাহ, ইয়ানর হেকমত, ইয়ানর গোপন রহস্য আঁরে এক্কান জানাই দো। ফরিয়াদ গইজ্জে দে মানুষ ইবা হযরত নসর, মুহাম্মদ বিন নসর সাহেব। নসর সাহেব বউত বড় নেককার মানুষ আছিল। আত তুলি ন ফারে, আল্লাহ ইবার দোয়া কবুল গরি। দোয়া কবুল গরি আরি ন ফারে, আত তুলি আরি নিয়ারে। মুখর মাঝে আত গরি, মোছে গরি আরি নিয়ারে মুনাজাত গরি। কবর ইবা ঠাস গরি ফাড়ি দিয়ে। জোরে জোরে বলুন, সুবহানাল্লাহ। হবর কি অই গিয়ে? হবর যেত্তে ফাড়ি গিয়ে, এনে হবর ফাড়নর ওয়ারে ওয়ারে কবরর ভিতরত্তুন এনুক্কা মানুষ বার অইয়ে, যিবার ফুরা বডি ধবধবে সাদা পোশাক। ইবার মাথার তলে দিয়া ধবধবে জুব্বা পরিহিত, সাদা ড্রেস পরা। ইবার চেহারা দেহা ন যার, ইবার মুখর মাঝে নেকাব দেহা যার। কিন্তু চোগর ইন্দি এন আলো আইয়ের দে, আঁই নসর সাহেব ইক্কা চাই ন ফারি। ভাই বন্ধু, কবরত্তু বাইর অইয়ে ইবা কবরস্থান বাই রওয়ানা দি, আর ইক্কা ন ফিরের, এন ভাবে দৌড়েতে গম মারি যার গই। আঁই নসর সাহেব ফিছে ফিছে দৌড় আরম্ভ গরি দিলাম। ফিছে ফিছে দৌড়ি দৌড়ি হইতে, ও যাইতো লাইগ্যো দে মানুষ, আবার ন যাইয়ো গই, ন যাইয়ো গই। تھا اور ہنر کافری سے جیسن۔ নইলে আর মনে বুঝ ন ফাইবো, ন চাইয়ো। ফুতরে, আঁই যেত্তে তুই তিনবার ডাক মাইল্লাম, তৃতীয়বারর মাঝে কবরস্থান বাইর গরি যার গরি, কবর ইবাত্তুন বাইরে যার দিবা। আঁর ইক্কা ফিরিত্তি আইয়ে দে হদ্দে, আবার তুঁই নসর সাহেব ন? ইবা কি হনো হই দিয়ে না? আবার তুঁই নসর সাহেব ন? এন হইয়ারে আঁই হইদ্দে, হ্যাঁ, আনা নসর সাহেব। হুজুর, আঁই অইলাম দে নসর সাহেব। অনে হনে আঁরে ফরিচয় দন না। এন হইয়ারে ইবা নেকাবর ভিতরত্তুন আঁরে হদ্দে, এ নসর সাহেব, আঁই হন চিনো না? আঁই অইলাম দে হন জানো না? আঁই আল্লার রহমতর দুয়া ফেরেস্তা। দুয়া ফেরেস্তা, আল্লার রহমতর দুয়া ফেরেস্তা। আঁরা দুজন আজিয়া যিবার জানাজা ফড়িয়্যি, ইবার কবরর ভিতর গেলাম দে, মইয়ত ইবারে তলকিন দিবার লাই। কি দিবার লাই? তলকিন দিবার লাই, মান রাব্বুকার জোয়াব শিখাই দিবার লাই, ওয়া মা দীনুকা ওয়া মান নাবিয়্যুকার সোয়ালর জোয়াব শিখাই দিবার লাই গেলাম দে। এ নসর সাহেব, আঁরা দুইজন গেলাম দে দুয়া রহমতর ফেরেস্তা। একজন কবরর ভিতর, একজন উডি গেইয়্যে। একজন কি গেইয়্যে? আগদি যিবা উডি গেইয়্যে, দাফন গরাইবার সময়। আর আঁই কবরর ভিতর থাকি গেলাম দে। আঁই এহন বাইর অইয়েরে যাইর গই, তুই অনে কিল্লাই আইস্যন? আঁরার খোদায়ে ফাঠাইয়্যে দে ইবার কবরত কিল্লাই যাগো না? মান মাতা আলা আকায়েদ আহলিস সুন্নাত ওয়াল জামাত। যে মানুষ্যুন আহলুস সুন্নাত ওয়াল জামাতর আকিদার উঅর মারা যাইবো, ইতারারে কবরর মাঝে তলকিন দিবার লাই খোদা স্পেশাল হদুন ফেরেস্তা ফাঠায়। সুবহানাল্লাহ। আল্লাহ, সুন্নি অলর কবরর ফারর উদ্দিও চলে তলকিন, ভিতরে ফেরেস্তা অলে তলকিন, ডঁর গরি ফরন। সুবহানাল্লাহ। তলকিন কবরর ভিতরে লইতে মনে হর না ন হর? আর তুমি হর না, মনে হর না ন হর? তো মনে হইলে সুন্নি মরা ফরিবো। মাতো না কি অই? ডঁর গরি মাতো না বা। আহলুস ওয়াল জামাতর আকিদার উঅর মরা ফরিবো। আল্লাহ আঁরারে মাসলকে আলা হযরতর উঅর থাকি আহলুস ওয়াল জামাতর আকিদার উঅর মরিবার তৌফিক দান করুন। আমিন হঅ না বা। বাস, হতায় হতা বাড়ে, হতায় হতা বাড়ে। আঁই কেন যাই, বউত লম্বা সুরা। আঁই যিন আজিয়া মজমুন ঠিক গরি দিলাম হইবার লাই। ঈদর 16 আনাত এহানো হইন্নে মাঝে বেগ্গিন রাজি আপাতত দুর থাক, পরিশেষে এ হতা হই যাইয়ুম। হানাফি মাযহাবর উগ্গা বিখ্যাত ফতোয়ার কিতাব, আল্লামা তাহতাবি আলাইহির রহমা, কিতাবর নাম অইলদে হাশিয়াতুত তাহতাবি আলা মারাকিল ফালাহ। ফতোয়ার কিতাবর ভিতর আছে দে, ফাল ইনসানু আন ইয়াজআলা সাওয়াবা আমালিহি লিগাইরিহি ইনদা আহলিস সুন্নাত ওয়াল জামাআ, সালাতান কানা আও সাওমান আও হাজ্জান আও সাদাকাতান আও কিরাআতাল কুরআন আবিল আজকারা আও গায়রা যালিকা মিন আনওয়াইল বিররি ওয়া ইয়াসিলু যালিকা ইলাল মাইয়িত ওয়া ইয়ানফাউহু। সুবহানাল্লাহ। ইমাম তাহতাবি বয়ান দেদ্দে, হনো উগ্গা মুসলমানে চাইলে ইনসানে নিজে যিয়ান নেক কাম গরে ইয়ানর সওয়াব আর উগ্গা ভাইয়র হাছে ফোঁছাইত ফারে। ইয়ান নামাজর সওয়াব অইলক, হজর সওয়াব অইলক, জকাতর সওয়াব অইলক, সদকার সওয়াব অইলক, কুরআন তেলাওয়াতর সওয়াব অইলক, জিকির আজকারর সওয়াব অইলক, জিকির মাহফিল গরন দে, জিকির আজকারর সওয়াব অইলক, আও গায়রা যালিকা মিন আনওয়াইল বিররি। আনওয়া মানে আকসামিল বির। আরো নেকি হাম যেদিন আছে, খতমে গাউসিয়া, খতমে খাজাগান, খতমে বুখারী, খতমে কুরআন, 11বি শরীফ, 12বি শরীফ, যত জিকির আজকার আছে, খতমাত আছে, ওয়া গায়রা যালিকার ভিতরে বিয়াগ্গিন আছে, আনওয়াইল বিররি মানে নেক হাম আরো যেদিন আছে, এই বিয়াগ্গিনর সওয়াব মইয়তর হাছে ফোঁছাইলে, ইয়াসিলু যালিকা ইলাল মাইয়িত, মইয়তর কবরত ফোঁছে, ওয়া ইয়ানফাউহু, মইয়তর কবরর মাঝে আরাম গরে, ফায়দা গরে, ডঁর গরি বলন। সুবহানাল্লাহ।